ทุกสิ่งทุกอย่างที่มีในโลก ที่เกิดขึ้นมาในโลก ใช้เป็นโทษก็ได้ ใช้เป็นประโยชน์ก็ได้ สิ่งทั้งหลายเหล่านั้นของมันที่เกิดมีมาในโลก มันอยู่กลางๆ ของมันเอง รถใช้เป็นโทษก็ได้ ประโยชน์ก็ได้ น้ำมันเป็นโทษก็ได้ ประโยชน์ก็ได้ มีดใช้เป็นโทษก็ได้ ประโยชน์ก็ได้ แม้กระทั่งร่างกายเฮาเองก็เป็นของเกิดขึ้นเองตามธรรมชาติ วัตถุธาตุสี่คือเหมือนกัน ใช้เป็นโทษก็ได้ ใช้เป็นประโยชน์ก็ได้ ร่างกายเนี่ย ความรัก ใช้เป็นโทษก็ได้ ใช้เป็นประโยชน์ก็ได้ ว่ามีดใช้เป็นโทษแบบใด ก็เอาไปหาฆ่าคนก็ได้ ปล้นจี้ก็ได้ มีดเอาไปทำประโยชน์เพื่อผู้อื่นก็ได้ จั่งว่าของทุกอย่างในโลก มันเป็นของมันที่มันมีของมันอยู่จั่งซั้น มันมีของมันอยู่แบบนั้น มันเกิดของมันอยู่แบบนั้น ทุกสิ่งทุกอย่างขึ้นอยู่กับใจเฮาต่างหาก ขึ้นอยู่กับใจเฮาเด้อ ใจดวงใดที่บ่ประกอบไปด้วยความจริงคือธรรม บ่เป็นสัมมาทิฏฐิ ใจดวงนั้นเป็นโทษ ใช้ของที่มีอยู่เป็นมีดก็ใช้ไปทางที่เป็นโทษ ทำลาย รถก็ใช้ไปทางที่เป็นโทษ เอาไปขนของลักก็ได้ เอาไปชนคนก็ได้ หลายอย่างที่เอาไปใช้ทางเป็นโทษ คนที่บ่มีธรรมสะสมไว้ในใจ ใช้ทุกสิ่งทุกอย่างล้วนแล้วแต่เป็นโทษแก่ตนเอง การทำร้ายผู้อื่นก็คือการทำร้ายตัวเอง ให้โทษกับตัวเอง นี่แหละจั่งว่าร่างกายมันก็เป็นของกลางอยู่แล้ว มันเป็นธาตุทั้งสี่ประกอบกันเข้าซื่อเด้ ดิน น้ำ ไฟ ลม ใจต่างหากเป็นผู้เข้ามายึด ทุกสรรพสิ่งในโลกเป็นโทษก็ได้ เป็นประโยชน์ก็ได้ ขึ้นอยู่กับการใช้ของเฮาเองเด้อ จั่งว่าคนที่มีธรรมจึงจักเข้าใจสิ่งนี้ จึงจักเข้าใจคำว่าอุเบกขา อุเบกขานี่บ่แม่นปล่อยวาง ลักษณะว่าปล่อยปละละเลย บ่สนใจ ให้รู้ว่าสิ่งนี้เป็นโทษ สิ่งนี้เป็นประโยชน์ แต่ว่าใช้โดยไม่ยึด มีดเป็นโทษก็ได้ เป็นประโยชน์ก็ได้ แต่ว่าใช้โดยไม่ยึด ส่วนมากเฮาก็ยึดมันนั่นเอง มันก็เลยต้องเที่ยวเวียนว่ายตายเกิด ตามหาสิ่งที่ตัวเองกำลังยึดอยู่ นั่นแหละ มันจึงเบิดภาระบ่เป็น เพราะว่ามันตามหา แสวงหา ความรักใช้เป็นโทษก็ได้ รักที่ว่ามันเป็นหยังจั่งเป็นโทษ ที่บ่ประกอบไปด้วยสัมมาทิฏฐิ ที่บ่ประกอบไปด้วยสาธารณกุศลและประโยชน์ รักนั้นเก็บเอาไว้ครอบครองไว้สนองตัณหาตน แม้นจะรักลูกก็เป็นการสนองตัณหาตน รักผัวรักเมียก็เป็นสนองตัณหาตน รักมารดาบิดาก็สนองตัณหาตน รักบ้านเกิดเมืองนอน แม้กระทั่งประเทศชาติ แผ่นดิน ความรักที่เป็นโทษคือความรักที่เก็บเอาไว้สนองตัณหาตน คือความเห็นแก่ตัวนี่เอง สำหรับบุคคลที่ความรักที่บ่ได้เก็บไว้เพื่อสนองตัณหาตน แม้นมารดา แม้นบิดา ญาติสายโลหิต เป็นความเคารพนับถืออย่างหนึ่งต่างหาก ใช้เป็นประโยชน์ก็ได้ ความรักในระหว่างผัวเมีย ใช้เป็นโทษก็ได้ ใช้เป็นประโยชน์ก็ได้ และพวกเฮาสิให้ความหมายของชีวิตเจ้าของนี่แบบใด คนบ่มีธรรมบ่รู้ความหมาย มีความหมายเดียวคือเห็นแก่ตัว เจาะจงเฉพาะเห็นแก่ตัว เฮาฮักพ่อฮักแม่เฮา เป็นโทษแบบใด หวังเอาแต่มูลมรดกสมบัติของเพิ่น ถ้าบ่ได้ดังใจ ด่าว่ากล่าวตู่สารพัด นั่นเป็นโทษแล้ว ถ้าเฮาเฮ็ดเป็นประโยชน์เด้ นั่นคือเครื่องทดสอบความกตัญญู หรือบูชาบุคคลผู้ควรบูชา เฮ็ดเป็นประโยชน์ก็ได้แก่ตน ใกล้คนเฒ่า เฝ้านรก ไก่คนเฒ่าเฝ้าสวรรค์ก็ได้ คนเฒ่าคือคนมีคุณนั่นเอง มีบิดามารดาเป็นต้น นั่นแหละ เฮ็ดนำเพิ่นดี ก็เป็นประโยชน์แก่ตนเอง นี่แหละจึงบอกว่า นั้นรักมารดาบิดาเป็นโทษก็ได้ เป็นประโยชน์ก็ได้ แต่ตัวเองสิเข้าใจความหมายนี่บ่ แม้นฮักลูกก็เหมือนกัน เฮาฮักมา เลี้ยงมันมาเพื่อหยัง บางคนก็หวังเพื่อใช้ประโยชน์จากมัน นั่นคือโทษนะ และจั่งว่าใส่ให้มันเป็นในความหมายของชีวิต เพราะฉะนั้นมันสิว่า แสงสว่างใดจะเสมอด้วยแสงสว่างแห่งปัญญาไม่มี คือการ คำว่าปัญญารู้แจ้งเห็นจริงตามความเป็นจริงในสิ่งทั้งหลายทั้งปวง ในความเกิดดับ ในสิ่งนี้เป็นโทษและไม่โทษ ในสิ่งนี้ควรและไม่ควร นี่ แม้นความรักในระหว่างหนุ่มสาว ใช้เป็นโทษก็ได้ ใช้เป็นประโยชน์ก็ได้ ใช้เป็นโทษ หึง หวง แหน ไผมาใกล้ก็ว่าได้นะ หรือเอาไปยกอวดยกอ้าง เกิดการทะเลาะวิวาทกัน หรือเขาสิไป ณ ที่อื่นทางอื่นที่ทำไม่ถูกใจตนเอง ก็ทำลายกันเอง ทำร้ายบุคคลที่รัก แต่ความรักนี่ทำลายคนทั้งโลกก็ได้ สร้างคนทั้งโลกก็ได้ ดุจดังว่าความรักของพระพุทธเจ้าเฮากับพระนางพิมพา ศาสนานี่เริ่มต้นขึ้นมาด้วยความรัก แต่ในความรักนั้นไม่ปรารถนาการครอบครอง แม้นางสุมิตรามาขอเป็นผู้ร่วมรัก ร่วมเดินทางร่วมกัน พระพุทธเจ้าเฮาบ่ได้บอกว่า เธออย่าพูดว่าร่วมสุขกับเรา เธอจงพูดว่าร่วมทุกข์กับเราเพียงถ่ายเดียวแค่นั้นพอ ข้าพเจ้าจะขอเป็นคู่บารมีของท่าน เพื่อร่วมสุขร่วมทุกข์กับท่าน เพิ่นเบรกเลย เธออย่าพูดว่าร่วมสุข เธอจงพูดว่าทุกข์อย่างเดียวก็พอ นี่นั่นแหละ เพราะความรักของเพิ่นไม่ได้ปรารถนาการครอบครอง แต่เอาไว้เพื่อที่จะสร้างประโยชน์ร่วมกัน นั่นแหละ ความรักที่มีประโยชน์เป็นคู่สร้างหนทางแห่งความจริง หนทางแห่งความรู้ สร้างหนทางให้ออกจากการเวียนว่ายตายเกิด สร้างหนทางเพื่อให้สัตว์ทั้งหลายเดินตาม ให้ในการพ้นทุกข์ออกจากความเวียนว่ายตายเกิด นี่แหละ ความรักฆ่าคนอื่นก็ได้ ให้แสงสว่างกับคนอื่นก็ได้ นี่แหละว่าจั่งว่าทุกสิ่งทุกอย่างมันเป็นของกลาง มันวางอยู่จั่งนั้น โลกนี้เป็นเอกนาโถ เป็นหนึ่งที่เลือกได้ เลือกชั่วก็ได้ เลือกไม่ชั่วก็ได้ เลือกร้ายก็ได้ เลือกดีก็ได้ แต่คนจะต้องสั่งสมการได้ยินได้ฟังธรรมะให้มากขึ้นเถอะ สุตตมยปัญญา การได้ยินได้ฟังทำให้เกิดความรอบรู้ตามความเป็นจริงนะ ความจริงทำเลวก็ได้เลวนั่นแหละ ความจริงทำดีก็ได้ดีนั่นแหละ มันต้อง ถ้าเฮาศึกษามาก เฮาจะเข้าใจเชิงลึก จนเข้าถึงตัวจิตเจ้าของเองได้ และจั่งว่าไผสิใช้วัตถุสิ่งของสิ่งใดให้มันเป็นโทษ หรือมันเป็นประโยชน์ ก็ต้องอาศัยธรรม อาศัยธรรม คำว่าธรรมนี่ อธรรมก็เอิ้นว่าธรรม ความคิดเช่นนี้ กระทำเช่นนี้ พูดเช่นนี้ ล้วนแล้วแต่เป็นไปในทางที่สู่อบายภพ อบายภูมิ เมื่อทำผู้อื่นเดือดร้อน ตัวเองก็เดือดร้อน นั่นแหละ สัตธรรม อธรรมกับพระสัตธรรม สัตธรรมคือความรู้ตามความเป็นจริง การคิดเช่นนี้ พูดเช่นนี้ ในมรรคมีองค์แปด หรือมีความคิดเห็นตามความเป็นจริงได้แล้ว พูดก็เฉพาะเรื่องจริง กระทำก็เฉพาะเรื่องจริง ล้วนแล้วแต่เป็นหนทางนำเข้าสู่ความพ้นทุกข์ นั่นแหละจั่งว่าทุกอย่างมันมีของมันอยู่จั่งซั้นในโลกนี้ พวกเฮาไปยึดมันเอง แต่พวกเฮาที่ใช้มันไปแบบใดเท่านั้นให้ แม้แต่ร่างกายนี่ก็เป็นของโลกเด้ ร่างกายนี่มันบ่ได้เป็นของเฮาเด้ เฮาสิใช้มันเป็นการทำเลว ใช้ในทางเบียดเบียนผู้อื่น ด้วยความเข้าใจผิดคิดว่าตัวเอง เด่น ตัวเองเก่ง ตัวเองร่ำรวย ตัวเองมีอำนาจ แล้วก็ข่มเหง ล้วนแล้วแต่ใช้ร่างกายนี่เป็นโทษ เพราะสุดท้ายแล้วมันก็กลับมาให้โทษที่ใจตัวเองเหมือนเดิม แต่ถ้าใช้ร่างกายให้เป็นประโยชน์ เพราะความรู้เห็นพระสัทธรรม รู้สัจจะความจริงของโลก ช่วยเหลือบุคคลผู้อื่น แบ่งปัน แนะนำ หลายอันหลายอย่าง ล้วนแล้วแต่ให้ประโยชน์แก่ตนเอง นั่นแหละ จั่งว่าร่างกายเฮานี่ เฮาสิใช้มันเป็นโทษหรือใช้เป็นประโยชน์นะ แล้วก็โดยความรัก เฮาสิใช้ให้มันเป็นโทษหรือเป็นประโยชน์ต่อผู้อื่น ต้องต่อผู้อื่นเท่านั้นจึงจะเป็นประโยชน์นะ ถ้าเฉพาะตัวเองไม่ใช่ประโยชน์ เป็นโทษล้วนๆ ฟังให้ดี ในความรักระหว่างคนสองคน ถ้าต้องทำให้เป็นประโยชน์ต่อผู้อื่นเท่านั้น จึงจะเรียกว่าประโยชน์ ถ้าเฉพาะตนเองไม่ใช่ประโยชน์ แต่เป็นการทำโทษให้แก่ตัวเอง เพราะความยึด นั่นแหละ พระโพธิสัตว์เฮากับพระครูบารมีเพิ่นเอาความรักนี้กระจายในระหว่าง รักใดที่จะเสมอด้วยรักตนเป็นมี ถ้าเรารักตัวเองแล้วละก็ เราจะไม่ทำร้ายใครเลย เราจะช่วยเหลือแบ่งปันนะ สิ่งดีๆ กับคนอื่น ให้เป็นประโยชน์กับผู้อื่น แล้วก็เป็นคติ เป็นตัวอย่างให้กับบุคคลผู้อื่น อนุชนรุ่นหลัง สัตว์เกิดภายหลัง ได้รู้ตาม ได้เห็นตาม ได้กระทำตาม และได้ผลตาม นี่ มันหนีความจริงบ่พ้นดอก ไผก็ดี เพราะความรักนั่นแหละ ที่เฮ็ดให้สัตว์ทั้งหลายเวียนว่ายตายเกิด มันหนีบ่พ้นเรื่องนี้ ที่มีลูกเต้าเหล่าหลานขึ้นมาอยู่หลายๆ ที่สร้างบ้านสร้างเรือน สร้างฐานะครอบครัวให้ร่ำให้รวย ให้มียศถาบรรดาศักดิ์ เรื่องเดียวนี่เป็นผู้พาสร้าง ตอนแรกเฮาบ่ทันได้มี อาจจะเป็นหนุ่มเป็นสาว บ่ทันได้คิดสิสร้างหยัง พอแต่เป็นผัวเป็นเมียแล้ว ความคิดเริ่มเกิดในการสร้างฐานะครอบครัว สร้างบ้านหลังใหญ่ สร้างอนาคตที่มั่นคง นั่น เห็นบ่ล่ะ มันต่างกันคักคือหยังเด้กับครูเพิ่นสร้างศาสนาได้ เมื่อไหร่ที่เริ่มมีความรัก นี่ ถ้าเรารักตัวเอง จงอย่าทำร้ายผู้อื่น เราจะช่วยเหลือผู้อื่น แต่เราจะใช้ความรักของเราเองเนี่ยช่วยเหลือผู้อื่น แนะนำคนสองคนพาผู้อื่นกระทำดีนี่ต่างหาก หนีบ่พ้นเรื่องนี้ดอก สิแก่เฒ่าชรากับปานใดก็ช่าง หนีบ่พ้นเรื่องนี้ เรื่องความรักกามราคะนี่ แต่เฮาเปลี่ยนความรักใคร่ เกิดกลายเป็นความเมตตา โดยอาศัยคำว่ารักใดที่จะเสมอด้วยรักตนไม่มี ถ้าเรารักตนเองแล้วก็เราจะไม่ทำร้ายคนอื่น เราจะช่วยเหลือ เราจะแบ่งปันในทาน ในศีล ทานช่วยเหลือการแบ่งปันนะ ศีลไม่ทำร้ายเบียดเบียนผู้อื่น ให้เสียชีวิตและทรัพย์สิน เนกขัมมะ เราจะข่มใจจากความร้ายๆ ความไม่ดีของบุคคลผู้อื่นกระทบกระทั่งเรา เนี่ย ข่มใจ เพื่อที่จะเป็นผู้นำเป็นตัวอย่าง ปัญญาเพราะเรารู้แจ้งโลก สัตว์โลกเกิดเพราะความเห็นแก่ตัว อาศัยความรัก อาศัยความเป็นคู่ แล้วก็ยึดติดตระกูลกู ลูกกู ผัวกู เมียกู ตระกูลพ่อ ตระกูลแม่ ไหลเข้าสู่แผ่นดินกู นั่นแหละ ถ้าเฮาฮู้ความจริงดังนี้ จงเพียรพยายามกระทำตัวเองทั้งคู่ ให้เป็นคติตัวอย่าง หมายถึงบุคคลที่จะสร้างความรัก นั่นแหละ ถือว่าสร้างประโยชน์ ใช้ร่างกายของตนเองเนี่ย แล้วที่รวมสองหัวใจนี่เป็นหนึ่งเดียว รวมสองดวงใจนี่ ถือว่ามันจะหล่อรวมเป็นหนึ่งเดียวกันได้ มันบ่แม่นธรรมดา ยากที่สุดคือการเกิดของพุทธศาสนา นั่นแหละ การเกิดของพุทธศาสนาเป็นของยาก ต้องอาศัยบุคคลสองคนก่อนเป็นผู้ตั้งต้น จั่งว่าแต่ละคนแต่ละคน บ่เว้าเรื่องนี้ก็บ่ได้ ที่มีพระสงฆ์องค์เจ้าก็เกิดจากความรักของพระนางพิมพากับพระเจ้าสิทธัตถะเฮา เพิ่นเฮ็ดเป็นตัวอย่างให้พวกเฮามา แต่ว่าพวกเฮาอาจจะบ่รู้เชิงลึก แต่สมัยตั้งต้นพุ้นล่ะ พวกเฮาบ่รู้เชิงลึก มันเป็นเรื่องที่ละเอียด มันเป็นเรื่องที่ตัวเองต้องเอาใจใส่นำอันหนึ่ง เพราะว่าตัวเองจะต้องทำตัวเองพ้นออกจากทุกข์ได้ ก็ต้องอาศัยบุคคลสองคนนี้เป็นเริ่มต้นนะ ถ้าบ่มีเพิ่นสองคนนี้ พวกเฮาก็เหมือนกันล่ะกับไส้เดือน กิ้งกือ ตะขาบ ขี้เข็บแมงงอด งู สัตว์น้ำลึก เหลือบ ลิ้นไล่ พวกไฮ พวกมด พวกแมง บ่รู้เรื่องหยัง เฮาต้องอาศัยเรื่องนี้ ถึงบอกว่าทุกสิ่งทุกอย่างมันขึ้นอยู่กับความรู้ ทุกสิ่งอย่างขึ้นอยู่กับการใช้ คำว่ารู้นี่ อวิชชาเราก็รู้รอบ วิชาเราก็รู้รอบเด้ รู้ตามความเป็นจริง อวิชชาเฮาก็รู้แจ้งแทงตลอดนะ แล้วก็วิชาเราก็รู้แจ้งแทงตลอด จั่งว่าขึ้นอยู่กับการใช้ เฮาสิใช้ร่างกายนี่เป็นโทษหรือเป็นประโยชน์ ทุกคนอกหักผิดหวังมานี่เพราะว่าเรื่องใด ทุกคนบ่ค่อยสมหวังดอก คำว่าสมหวังน่ะบ่ค่อยมีดอก ส่วนมากมีแต่ผิดหวัง ผัวตายก่อนก็มี เมียตายก่อนก็มี หรือครอบครัวบ่สมบูรณ์ก็มีนะ แต่ถ้าผู้ใดเอาธรรมะที่ทั้งสองพระองค์นี่ซอยกันสร้างมา เพื่อสิให้เห็นคำว่าอนิจจังทุกขังอนัตตานะ มาสรุปเอาอยู่หม่องนี้โลดบัดนี้ มาสรุปเอายอดของการเห็น ยอดของปัญญา ยอดของความจริง ในสรรพสิ่งในโลกที่เฮาฮู้เฮาเห็นนี่คืออนิจจังทุกขังอนัตตา ยอดแห่งความคิดคือปล่อยวาง เฮาสิใช้เป็นโทษหรือเป็นประโยชน์ต่างหาก นี่ยอด ตัวภายในมันนั่นแหละ ว่าพวกเฮาเที่ยวเวียนเกิดเวียนตายอยู่ เพราะว่าความรักความปรารถนาสุขนั่นเอง เพราะฉะนั้นเพิ่นเลยว่า ราคะเป็นเหตุให้เกิดโทสะ เป็นเหตุให้เกิดโมหะ คือความหลงนั่นเอง แต่ว่าเฮาสิใช้คำว่ากามนี่จะเป็นคุณหรือเป็นโทษ กามโทษ เห็นแก่ตัว กามคุณ ช่วยเหลือผู้อื่น แบ่งปัน ให้ทาน การช่วยเหลือบุคคลผู้อื่น การให้ทาน นี่เรียกว่าเมตตา กรุณา ช่วยเหลือ มุทิตา ไม่อิจฉาริษยา อุเบกขา ควรหรือไม่ควร แล้ว ศีลคือการไม่ทำร้ายเบียดเบียนผู้อื่น ให้เสียชีวิตและทรัพย์สิน คนสองคนนี้ต้องมีใจแบบเดียวกัน กว่าสิเป็นใจเดียวกัน ยากๆ เด้พวกเจ้า พวกเจ้าเป็นผัวเป็นเมียกันมานี่ ผู้ใดเคยมีผัวมีเมียอยู่แล้วนั่น มันเถียงกันนี่วะ ล้านเปอร์เซ็นต์ ว่าหาแต่บอกอะไร พอเล็กน้อยขนาดบ่มีลูกก็เถียงกันอยู่เด้ ส่วนมีลูกเถียงกว่าเก่าอีก เนาะ เฮาเห็นเบิ่งอันว่าเขา โอ้ เป็นตาฮักกันแท้ เถียงกันคือเก่า สิลงรอยกันเดิมกันตลอด บ่มี นั่นแล้ว ลิ้นกับฟันอยู่ด้วยกันก็กัดกันคือเก่าหั่นแหละ เนาะ แม่นบ่ล่ะ ที่สิบ่กระทบกระทั่งบ่มีเลย แต่ว่าเพิ่นประคองกันมาเรื่อยๆ จนสำเร็จเป็นใจเดียวกันได้ อันนั้นจั่งว่าให้ทุกคนเห็นคุณค่า กามคุณกับกามโทษเป็นแบบใด ฟังมาเรื่อยก็เข้าใจเองดอกนะ แล้วผู้ใดสิใช้เป็นคุณก็ใช้ ผู้ใดสิใช้เป็นโทษก็ใช้ แต่ว่าคนถ้าบ่มีธรรมะแล้วบ่จักคุณบ่จักโทษเลย ถ้าไม่มีความรู้ตามความเป็นจริง บ่รู้ว่าอันใดเป็นคุณ บ่รู้ว่าอันใดเป็นโทษ เข้าใจบ่ล่ะ ต้องฟังการอธิบายนะ ทุกคนบ่ได้จ่ออยู่ในธรรมะมาตลอดแต่เกิดดอกเนาะ แต่จั่งว่าพวกเฮาจึงต้องสั่งสม สุตตะ หมายถึงการได้ยินได้ฟังคือหู คำว่า มันจากคำว่าโสต โสตแปลว่าหู บัดนี้ได้ยินได้ฟังธรรมเลยว่าสูตร หูตั้งใจฟังดีๆ มยะ ใจนี่แยกแยะพิจารณา ปัญญาคือให้เห็นตามความเป็นจริง จึงเรียกว่าสุตตมยปัญญา นั่นแหละ แสงสว่างใดที่จะสว่างเสมอด้วยปัญญาไม่มี นั่นละ เพราะ